목에 털이 들어간 것처럼 토할 듯이 하는 강아지 기침, 원인과 대처 방법은? 박사님, 꼭 목에 털이 들어간 것처럼 기침하는 8살 푸들 견주인데요. 저희 강아지가 종종 토할 것처럼 기침하지만 토사액이 나오지는 않는데 어제 새벽에는 잠자다가 깨서 심하게 기침을 해서 너무 걱정스러운데 지금까지 이런 기침은 없었고 이번이 처음입니다. 너무 놀라 허겁지겁 인터넷에서 강아지 기침에 대해 찾아보다가 우리 펫에서 강아지 기침에 좋다는 영양제를 알게 됐는데요. 수의학 박사님께서 상담까지 해주신다고 해서 이렇게 문의드리니 빠른 답변 부탁드립니다. 저희 강아지가 이런 기침을 하는 원인은 무엇일까요? 요즘 주변에 강아지 심장병 때문에 기침하는 강아지들이 많은데요. 우리 강아지도 심장병 때문에 기침을 하는 것은 아닌지 정말 걱정이 많이 됩니다. 우선 강아지 호흡기 영양제 닥터의 말티골드를 먹여보고 싶은데요. 이 제품을 심장병이 없는 강아지에게 예방 차원에서 먹어도 되는지와 심장영양제와 호흡기 영양제 중 하나만 먹인다면 어느 것을 먹이는 것이 더 좋을지도 알고 싶습니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 요즘 강아지 기침 때문에 걱정하시는 분들이 많은데요. 발병하면 치료가 되지 않는 심장병이 강아지 기침의 원인인 경우가 많기 때문입니다. 기침은 질병이 아니고 질병의 원인인데요. 무엇인가가 호흡기도를 자극하거나 불편을 초래하기 때문에 이를 제거해 강아지가 편해지기 위한 생체 방어 기능이 기침인 것입니다. 강아지 기침의 종류에는 크게 마른 기침과 습한 기침이 있는데요. 마른 기침은 목에 무엇인가가 걸린 것처럼 캑캑거리며 거위오름 같은 소리를 내기도 하는 기침이며 원인으로는 심장병, 기관지 협착증, 그리고 상부호흡기도, 뇌의 이물질 등입니다. 심장병으로 비대해진 심장에 호흡기도를 알밖에 좁아지게 하거나 기관지 협착증으로 호흡기도가 좁아진 경우, 그리고 주로 상부호흡기도에 이물질이 들어가 자극을 가하는 것이 강아지 마른 기침의 원인인 것입니다. 습한 기침은 호흡기도 내에 분비물이 증가해 불편을 초래하는 것이 원인인데요. 호흡기 감염증이나 심장병으로 인한 폐수종이 중요 원인이며 강아지 기침 시 코에서 콧물이 흐르거나 비치게 됩니다. 우선 강아지 기침을 잘 살펴보시고 마른 기침인지 또는 습한 기침인지를 가려봐야 할 것 같습니다. 그리고 강아지 호흡기 영양제 닥터의 알티골드를 먹여보시면 좋겠는데요. 호흡기도를 넓혀주고 호흡기도 자극을 줄여주며 호흡기도 내 분비물 배출을 용이하게 해주는 것은 물론 호흡기도 세포 보호에도 도움이 되는 기능성 성분들로 구성된 매우 안전한 건강식품으로 원인과 관계없이 강아지를 기침으로부터 편안하게 해줄 수 있는 제품이기 때문입니다. 물론 매우 안전한 제품이기 때문에 심장병 등 질병 발생 유무와 관계없이 먹일 수 있는 제품입니다. 호흡기 영양제 닥터엠 알티골드를 먹이시는데도 기침이 계속된다면 기침의 정확한 원인을 찾아서 제거하거나 완화해야 하는데요. 이 제품은 기침의 원인을 제거하는 것이 아니고 원인과 관계없이 기침을 완화하는 데 도움이 되는 제품이기 때문입니다. 따라서 기침이 계속된다면 강아지 기침의 중요 원인인 심장병, 기관지 협착증, 호흡기 감염증, 호흡기도 내이물질 등에 대한 검사를 해보고 결과에 따라 치료나 관리를 통해 원인을 제거하거나 완화해야만 강아지 기침을 해결할 수 있는 것입니다. 모쪼록 별 문제 아니길 바라며 강아지 건강관리에 관심이 있으시다면 구독하기 버튼 누르시고 다음 정보를 기다려주시기 바랍니다. 감사합니다. 지금까지 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.